2557 ผู้ช่วยเจ้าอาวาสวัดพระธาตุศรีจอมทองวรวิหาร หลวงพ่อเจ้าคุณพระภาวนา หลวงพ่อเจ้าคุณพระประชานาถ มุนี วิปัสสนาธุระ เจ้าคณะอำเภอกัลยาณิวัฒนา วัดดอนจั่น หลวงพ่อเจ้าคุณพระภาวนาธรรมาภิรักษ์ วิปัสสนาธุระ เจ้าอาวาสวัดร่องเปิงกะโปธาราม เชิญคุณหญิงนั่งเก้าอี้ประธานในพิธีครับ วันนี้สำคัญยิ่งเป็นผู้นั่งใกล้พระรัตนตรัย เป็นผู้สำคัญนะครับ เชิญครับ เชิญท่าน ผอ. กสจ. เชิญท่านวัฒนธรรมนะครับ นั่งเก้าอี้รับรองด้านในนะครับ เชิญท่านรองผู้การครับ ถ้าเอ่ยชื่อตำแหน่งท่านผิดก็อย่าว่ากันนะ บางครั้งเนี่ย ในสายตำรวจ สายทหาร สายอัยการนี่ผมมักจะเอ่ยตำแหน่งผิด บางทีรองผู้กำกับก็เอ่ยเป็นรองผู้บังคับการ รองผู้บังคับการ กำกับก็ ผอ.สถานี แล้วตามโบราณโบราณนะครับ ก็ขอเชิญครับท่านรองผู้บังคับการครับ ตำรวจภูธรจังหวัดนะครับ กราบนิมนต์พระเดชพระคุณหลวงพ่อเจ้าคุณพระสิทธิวชิรานุกูลครับ วัดพระธาตุดอยสุเทพราชวรวิหาร กราบนิมนต์พระเดชพระคุณหลวงพ่อพระครูประหลัดสุวัฒนวิมลคุณ วัดประทุมคงคา กราบนิมนต์พระเดชพระคุณพระอาจารย์พระมหาสมภาร ปัญญาวชิโร วัดสังเวชวิทยาราม กรุงเทพฯ เลขานุการเจ้าคณะภาค 6 ในพระเดชพระคุณหลวงพ่อพระธรรมวชิโรดมครับ เจ้าคณะภาค 6 เมื่อค่ำวานนี้พระเดชพระคุณหลวงพ่อ ปราบพระสงฆ์ทรงสมณศักดิ์ มีหลวงพ่อพระพรหมเสนาบดี ที่ปรึกษามหาเถรสมาคม แสดงพระธรรมเทศนา หลวงพ่อพระธรรมวชิราธิบดี เจ้าคณะภาค 15 ประธานคณะพระธรรมจาริกตามมติมหาเถรสมาคม วัดเบญจมบพิตร เป็นประธานสงฆ์ในการเจริญพระพุทธมนต์ สมโภชน้ำสรงและผ้าไตรพระราชทาน ในการประกอบพิธีถวายน้ำสรงพระราชทานบูชาองค์พระธาตุดอยสุเทพ ประจำปีพุทธศักราช 2568 บัดนี้ก็ได้เวลาอันเป็นอุดมมงคลฤกษ์แล้ว เกล้าขอน้อมกราบประเรียนพระสงฆ์ทรงสมณศักดิ์ทั้ง 10 รูป และจะได้นำเข้าสู่กำหนดการในการที่พระบาทสมเด็จพระเจ้าอยู่หัว ทรงพระกรุณาโปรดเกล้าโปรดกระหม่อม ถวายผ้าไตรสังฆทานและสิ่งของพระราชทาน แด่ประธานสงฆ์ในการประกอบพิธีเจริญพระพุทธมนต์บูชาพระนพเคราะห์ และเจริญพระพุทธมนต์เพื่อถวายพระพรชัยมงคล เฉลิมพระเกียรติแด่พระบาทสมเด็จพระเจ้าอยู่หัว 5 พฤษภาคม 2568 ซึ่งเราทุกท่านรับทราบกันดีว่า วันที่ 3 4 และ 5 นั้นอยู่ในห้วงวันมหามงคลแห่งการพระราชพิธีฉัตรมงคล ประจำปีพุทธศักราช 2568 วันนี้ 5 พฤษภาคมในช่วงเช้า จะเป็นการเจริญพระพุทธมนต์บูชาพระนพเคราะห์ ดังที่ได้นำถวายกราบเรียนยังศรัทธาสาธุชนเป็นเบื้องต้นว่า ในเดือนพฤษภาคมหลังจากประเพณีปีใหม่เมืองหรือว่าสงกรานต์ไทยเรา การเคลื่อนยกย้ายแห่งพระนพเคราะห์ที่สำคัญมีถึงนพเคราะห์ทั้งสามในเดือนเดียวกัน วันที่ 5 เป็นการยกย้ายเคลื่อนพระนพเคราะห์พระราหูเข้าสู่ราศีกุมภ์ วันที่ 13 พฤษภาคม เป็นการยกย้ายเคลื่อนพระนพเคราะห์ดาวพฤหัสบดี และก็วันที่ 16 นะครับ เป็นการเคลื่อนย้ายพระนพเคราะห์ดาวที่สำคัญอีกดวงหนึ่งก็คือพระสนิเทพหรือว่าดาวเสาร์ ท่านจะเห็นว่าท่านที่อยู่ในพระวิหารแห่งนี้ลองมองขึ้นบนเพดานด้านบน เมื่อปี 2584 นะครับ หม่อมแสนในท่านเจ้าผู้ครองนครเชียงใหม่ เจ้าแก้วนวรัตน์ ได้จัดสร้างฝ้าเพดานที่ประดับด้วยดวงดาวราศีนะครับ เราจะมองเห็นเลยมีดาวกลุ่มดาวใดบ้างนะ ตามตำราโหรโบราณ เพราะฉะนั้นเราจึงสมมติว่าพื้นแห่งนี้ดุจดังนภาอากาศ ที่ประดิษฐานดวงดาวนพเคราะห์จักรราศี ลั ลักขณะทั้งปวงไว้ ท่านที่อยู่ใกล้นะส่วนเนี้ย ถือว่าได้ซึมซับในหมู่ดาว ในความเป็นมงคลทั้งปวงนะครับ บัดนี้พระสงฆ์ทรงสำนักสัตว์ทั้ง 10 รูป ต่อด้วยพระเดชพระคุณหลวงพ่อพระเทพรัตนนายก เจ้าคณะจังหวัดลำพูน วัดพระธาตุหริภุญชัย ราชวร วัดพระธาตุหริภุญชัย วรมหาวิหาร หลวงพ่อเจ้าคุณพระวิมลมุนี พระเดชพระคุณท่านอาจารย์พระครูปลัดสุวัฒนวิมลคุณ ก็เมตตามาถึงแล้วเกล้า ขอกราบนิมนต์ด้วยความนอบน้อมถวายสักการะต้อนรับในนามพระเดชพระคุณหลวงพ่อพระธรรมเสนาบดี ในนามคุณหญิงฉวีวรรณ คำภา และก็ทุกท่านนะครับที่เป็นศิษยานุศิษย์ในการประกอบพิธีในวันนี้ ครับ มีพระเดชพระคุณหลายรูปจะได้น้อมถวายแด่พระเดชพระคุณหลวงพ่อพระธรรมเสนาบดี ก็ขอเวลาสักครู่นะครับ ไม่เป็นไร วันนี้ทางลูกศิษย์วัดเราได้จัดเตรียมภัตตาหารเพลถวายไว้ตามประเพณีสงฆ์แล้ว ก็ไม่เกิน 11 โมงครึ่งก็ยังฉลองศรัทธาญาติโยมได้เรื่อยๆ นะครับ ไม่ได้นั่งฉันแล้ว เพราะฉะนั้นเวลาอาจจะมากน้อยปรับเปลี่ยนไปบ้างก็ตามอันเหมาะสมตามพระธรรมวินัย ถวายการต้อนรับพระเดชพระคุณหลวงพ่อเจ้าคุณพระสุวรรณเมธี วัดพระธาตุศรีจอมทอง ถวายการต้อนรับพระเดชพระคุณเจ้าคุณพระศรีศิลปาจารย์ที่ปรึกษาเจ้าคณะภาค 7 วัดพระธาตุศรีจอมทอง ถวายการต้อนรับพระเดชพระคุณเจ้าคุณพระราชมณี รองเจ้าคณะจังหวัดเชียงใหม่ วัดสวนดอกพระรามหลวง ถวายการต้อนรับพระเดชพระคุณหลวงพ่อเจ้าคุณพระประชานาถมุนี วิปัสสนาธุระ เจ้าอาวาสวัดดอนจันทน์ เจ้าคณะอำเภอกัลยาณิวัฒนา ซึ่งหลวงพ่อได้กราบน้อมถวายชุดวิตาสักการะพระเดชพระคุณหลวงพ่อพระธรรมเสนาบดี ครับ วันนี้จะเป็นการเจริญพระพุทธมนต์บูชาพระนพเคราะห์แบบล้านนา อาจจะใช้เวลามากนิดนึงนะ ขอรับพระเดชพระคุณทุกรูป เพราะมีการอ่านองค์การบวงสรวงพระนพเคราะห์ทั้งเก้าด้วยนะครับ เพราะฉะนั้นอาจจะใช้เวลาจนถึงเวลา 11 นาฬิกา เกล้าก็ขอรับเมตตาพระคุณท่านทุกรูป และจะได้ฉลองศรัทธาญาติโยมสาธุชน โดยการนำของพระเดชพระคุณหลวงพ่อพระธรรมเสนาบดีจะได้น้อมถวายภัตตาหารเพลแด่พระสงฆ์สามเณรในการมงคลพิธีนี้ เป็นบุญใหญ่ของเรานะครับ สำหรับศรัทธาสาธุชนเป็นบุญใหญ่ของเรา สำหรับทุกท่าน วันนี้รับเมตตาจากพระราชาคณะ พระครูสัญญาบัตร พระมหาเปรียญ พระครูฐานานุกรม ในการประกอบพิธี ก็ถือว่าเป็นบุญสำหรับท่านเจ้าภาพด้วย ว่าเราได้มีมงคลสมัยยิ่ง ในการประกอบพิธีและการบูชาพระนพเคราะห์ การจัดพิธีค่อนข้างจะเรียกว่าสำคัญมาก ทั้งเครื่องบวงสรวงให้ถูกต้องตามโบราณล้านนา ทั้งในการประกอบพิธีและบทสวดต่างๆ ก็ตามกำลังวันแห่งพระนพเคราะห์นั้นๆ นะครับ ก็ขอเชิญทุกท่านได้ตั้งอกตั้งใจเพื่อเป็นบุญเป็นกุศล และโดยเฉพาะอย่างยิ่งเราจะได้น้อมเกล้าน้อมกระหม่อมถวายเป็นพระพรชัยมงคลแด่พระบาทสมเด็จพระเจ้าอยู่หัว พระบรมวงศานุวงศ์ทุกๆ พระองค์ โดยการน้อมนำความเป็นพุทธของเรา ความเป็นศาสนพิธี และน้อมนำพระพุทธมนต์นี้ประกอบพิธีให้เป็นสวัสดิมงคล ถวายพระพรชัยมงคลแด่พระองค์ท่าน ในการเจริญพระพุทธมนต์บูชาพระนพเคราะห์ และถวายพระราชกุศลเฉลิมพระเกียรติแด่พระองค์ท่าน และเพื่อเป็นสวัสดิมงคลสำหรับท่านประธานในพิธี ท่านเจ้าภาพ โดยเสด็จพระราชกุศลในการที่พระองค์ท่านทรงพระราชทานผ้าไตรเครื่องสังฆทานถวายในการนี้นะครับ ครับ ก็เวลานิดนึงครับ พระเดชพระคุณหลวงพ่อเจ้าคุณพระศรีศิลปาจารย์ที่ปรึกษาเจ้าคณะภาค 7 จะได้น้อมถวายนะครับ สักการะถวาย เรียกว่าทำบุญร่วมกับหลวงพ่อ ประเพณีอันงดงามของคณะสงฆ์นะครับ เมื่อได้รับฎีกาอาราธนาจากวัดต่างๆ ก็จะมีการน้อมถวายเพื่อร่วมบุญด้วย ถ้าภาษาเราก็เหมือนกับว่า บ้านนี้ขึ้นบ้านใหม่ แล้วก็ไปร่วมทำบุญ บ้านนู้นขึ้นบ้านใหม่ ก็สลับกันไปกันมา นี่แบบชาวบ้าน แต่ถ้าแบบพระนะ แบบพระคุณท่านก็คือเป็นการร่วมถวายในบุญกุศลที่ได้จัดงานบุญต่างๆ เช่นเดียวกันนะครับ ข้าเจ้าขอกราบพระสงฆ์ทรงสมณศักดิ์ด้วยความเคารพทุกรูปอย่างยิ่ง เรียนไปยังท่าน ดร.บุญวิน ชวีวัน คำภา ประธานในพิธีเจริญพระพุทธมนต์ บูชาพระนพเคราะห์เฉลิมพระเกียรติ และถวายพระพรชัยมงคลแด่พระบาทสมเด็จพระเจ้าอยู่หัว ณ มณฑลพิธีพระวิหารหลวง วัดพระธาตุดอยสุเทพ ลำดับนี้ขอเรียนเชิญท่านผู้หญิงได้จุดธูปเทียนบูชาพระรัตนตรัย และประกอบพิธีเปิดกรวยกระทงดอกไม้ เบื้องหน้าพระบรมฉายาลักษณ์พระบาทสมเด็จพระเจ้าอยู่หัว ขอเรียนเชิญครับ ครับ ขอเชิญศรัทธาสาธุชนทุกท่านยืนขึ้นนะครับ ในขณะที่ท่านประธานในพิธีได้เปิดกรวยกระทงดอกไม้เบื้องหน้าพระบรมฉายาลักษณ์ ขอเรียนเชิญนะครับ เชิญทุกท่านนั่งลงครับ Mayaṃ bhante visuṃ visuṃ rakkhaṇatthāya tisaraṇena saha pañca sīlāni yācāma. Dutiyampi mayaṃ bhante visuṃ visuṃ rakkhaṇatthāya tisaraṇena saha pañca sīlāni yācāma. Tatiyampi mayaṃ bhante visuṃ visuṃ rakkhaṇatthāya tisaraṇena saha pañca sīlāni yācāma. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Buddhaṃ saraṇaṃ gacchāmi. Dhammaṃ saraṇaṃ gacchāmi. Saṅghaṃ saraṇaṃ gacchāmi. Dutiyampi buddhaṃ saraṇaṃ gacchāmi. Dutiyampi dhammaṃ saraṇaṃ gacchāmi. Dutiyampi saṅghaṃ saraṇaṃ gacchāmi. Tatiyampi buddhaṃ saraṇaṃ gacchāmi. Tatiyampi dhammaṃ saraṇaṃ gacchāmi. Tatiyampi saṅghaṃ saraṇaṃ gacchāmi. Pāṇātipātā upasampadā, sīlena nibbutiṃ yanti, tasmā sīlaṃ visodhaye. ลำดับนี้ขอกราบนิมนต์พระเดชพระคุณหลวงพ่อพระธรรมเสนาบดี จะได้เมตตาอธิษฐานจิต เจิมเทียนชัยมงคลปิดทองนะครับ และเรียนเชิญทุกท่านนะครับ ประธานในพิธีและคุณชลิน ตั้งบำรุงพฤกษ์ บำรุงพงษ์นะครับ ประธานไปครับ ได้ติดตามไปด้วยนะครับ รองผู้บังคับการด้วยนะครับ ท่านจะได้เป็นผู้แทนของคุณท่านในการน้อมถวายแป้งเจิม แล้วก็แผ่นทองนะครับ สุภาพบุรุษจะได้ถวายพระสงฆ์สะดวกนิดหนึ่งนะครับ ในขณะที่พระเดชพระคุณหลวงพ่อได้จุดเทียนชัยมงคล พระสงฆ์ทางนั้นเจริญบทจุดเทียนชัยครับ โดยจะมีปี่พาทย์นะครับ กลองได้ประโคมขึ้นนะครับ พระราชสมภารเจ้า ผู้ทรงพระคุณอันประเสริฐ พระบาทสมเด็จพระเจ้าอยู่หัว สมเด็จพระนางเจ้าสิริกิติ์ พระบรมราชินีนาถ พระบรมราชชนนีพันปีหลวง สมเด็จพระนางเจ้าสุทิดา พัชรสุธาพิมลรัตน์ พระบรมราชินี สมเด็จพระเจ้าลูกเธอ เจ้าฟ้าพัชรกิติยาภา นเรนทิราเทพยวดี กรมหลวงราชสารินีสิริพัฒน์ มหาวชิรราชธิดา เจ้าคุณพระสิรินาถธิราชกัลยาณี คุณหญิงชยุตรา วชิรภัทรโสภา พระเดชพระคุณหลวงพ่อ พระธรรมเสนาบดี เจ้าอาวาสวัดพระธาตุดอยสุเทพราชวรวิหาร เจ้าคณะภาค 7 ขอถวายพระพร ขอพระราชทานพระราชวโรกาส ประกอบพิธีเจริญพระพุทธมนต์สะเดาะนพเคราะห์แบบล้านนา เพื่อเฉลิมพระเกียรติและน้อมถวายพระพรชัยมงคลถวายเป็นพระราชกุศล ทรงพระเกษมสำราญศรัทธาผล เจริญพระชนมายุบรรลุสมความมุ่งมาดปรารถนา ทั้งโรคาพยาธิอย่าได้มาแผ้วพาน ทำให้พระองค์ทรงเกิดความรำคาญพระทัยเดือดร้อน พระองค์มีพระประสงค์จำนงหมายสิ่งหนึ่งประการใด ขอให้ได้สัมฤทธิ์สำเร็จผล โสตถิเทอญ Jarajjaṃ sasenaṃ sabandhuṃ narindaṃ parittānubhāvo sadā rakkhatūti. janānaṃ ācariyaṃ to upaṭaṃ āgacchāhi. Sabbe dhammā parasiddhi me, sabba-antarāyaṃ vinassanti, sabbasiddhi bhavantu me. Sabbakamma parasiddhi me. Bhadantā ข้าแต่พระผู้เป็นเจ้าทั้งหลาย นิมนต์พระผู้เป็นเจ้า จงสำรวมจิต อย่าให้ส่ายไปตามอารมณ์ จงกอบด้วยเมตตาพรหมวิหารธรรม แผ่ไปในพระบรมราชวงศ์ ข้าราชการ พสกนิกรทั้งหลาย แล้วจงสวดพระปริตรอธิษฐานจิตว่า ขออานุภาพพระปริตรนี้ จงคุ้มครองปกป้องคุ้มครองรักษา ป้องกันรักษาสมเด็จบรมองค์กษัตริย์ กับทั้งราชมเหศวรรยสมบัติ และราชวงศ์เสนาพฤกษามารถ ให้ปราศจากสรรพทุกขาดูร เจริญสุขสิริสวัสดิ์ ปราศจากสรรพภัยพยาธิทุกข์ เสวยอายุสวรรยสุข ทีฆายุสมสิริสวัสดิ์ จงขจัดสรรพทุกขาดูร ภูมิสุขเกษมเปรมปรีดี เป็นนิพันธ์นิรันดร ขอจงประสิทธิด้วยบุญญาฤทธิ์ บุญอิทธิฤทธิ์ สุภมนูญผลโดยนัยประการ อันอาตมาบรรณนามาด้วยประการฉะนี้ ดวงดาวโคจรวันนี้เลิกประกอบพิธีนพเคราะห์ ดาวพระราหูได้ตำแหน่งเกษตรธิบดี ดาวจันทร์ได้ตำแหน่งเกษตรธิบดี ดาวอาทิตย์ได้ตำแหน่งมหาอุด ดาวศุกร์ได้ตำแหน่งมหาอุด จะได้ประกอบพิธีเจริญพระพุทธมนต์ บูชาพระนพเคราะห์ เฉลิมพระเกียรติและถวายพระพรชัยมงคล แด่พระบาทสมเด็จพระเจ้าอยู่หัว และพระบรมวงศานุวงศ์ Vipattipaṭibāhāya sabbasampattisiddhiyā, sabbadukkhavināsāya parittaṃ brūtha maṅgalaṃ. Vipattipaṭibāhāya sabbasampattisiddhiyā, sabbabhayavināsāya parittaṃ brūtha maṅgalaṃ. Vipattipaṭibāhāya sabbasampattisiddhiyā, sabbarogavināsāya parittaṃ brūtha maṅgalaṃ. Sapurusaṃ sasenaṃ sabandhuṃ narendaṃ, parittānubhāvo sadā rakkhatūti. Pharitvāna mettaṃ samettā bhadantā, avikkhittacittā parittaṃ bhaṇantu. Sagge kāme ca rūpe girisikharataṭe cantalikkhe vimāne, dīpe raṭṭhe saraṇaṃ gacchāmi. Sambuddhe aṭṭhavīsañca dvādasañca sahassake pañcasatasahassāni namāmi sirasā ahaṃ. Tesaṃ dhammañca saṅghañca ādarena namāmihaṃ. Namakārānubhāvena hantvā sabbe upaddave anekā antarāyāpi vinassantu asesato. Sambuddhe pañcapaññāsañca catuvīsatisahassake dasasatasahassāni namāmi sirasā ahaṃ. Tesaṃ dhammañca saṅghañca ādarena namāmihaṃ. Namakārānubhāvena hantvā sabbe upaddave anekā antarāyāpi vinassantu asesato. Sambuddhe navuttarasate aṭṭhacattāḷīsasahassake vīsatisatasahassāni namāmi sirasā ahaṃ. Tesaṃ dhammañca saṅghañca ādarena namāmihaṃ. Namakārānubhāvena hantvā sabbe upaddave anekā antarāyāpi vinassantu asesato. Arahato sammāsambuddhassa mahesino. Namo uttamadhammassa svākkhātasseva tenidha. Namo mahāsaṅghassāpi visuddhasīladiṭṭhino. Namo omātyāraddhassa ratanattayassa sādhukaṃ. Namo omakātītassa tassa vatthuttayassapi. Namokārappabhāvena vigacchantu upaddavā. Namokārānubhāvena suvatthi hotu sabbadā. Namokārassa tejena vidhimhi homi tejavā. การบูชาพระนพเคราะห์ ในลำดับแรกเป็นการบูชาพระอาทิตย์ ภายใต้ธงสีแดงนั้นที่สตวงบวงสรวง รับเกียรติเรียนเชิญท่าน ผอ.อารี พันจันทร์ ผู้อำนวยการสำนักงานพระพุทธศาสนาจังหวัดเชียงใหม่ ได้จุดสตวงบวงสรวงบูชาพระอาทิตย์ ขอเรียนเชิญครับ Jaya Itipi so bhagavā พระเดชพระคุณหลวงพ่อ พระธรรมเสนาบดี เจ้าอาวาสวัดพระธาตุดอยสุเทพ ราชวรวิหาร เจ้าคณะภาค 7 คุณท่าน ดร.ฉวีวรรณ คำภา นายกสมาคมส่งเสริมการเลี้ยงไก่แห่งประเทศไทย ในพระบรมราชูปถัมภ์ ประธานบริหารบริษัทในเครือฉวีวรรณกรุ๊ปจำกัด พร้อมปวงชนชาวไทยทุกหมู่เหล่า ข้าพเจ้าขอไหว้คุณพระไตรรัตน์แห่งพระบรมธาตุเจ้าดอยสุเทพ ทั้งเทวตราภีทั้งหลาย ขอถวายพรพระอิศวรผู้เป็นเจ้า ซึ่งเสด็จลงมาชุบพระอาทิตย์เทวาด้วยราชสีห์หกตัว จึงบังเกิดขึ้นเป็นพระอาทิตย์ผู้มีฤทธิ์ขีดราชสีห์ทองท่องเที่ยวไปที่สั่งแล้ว แล้วท่านจะได้เสด็จเข้ามายังเมืองอุตรทวีป อมรโคยานทวีป ปุพพเกหทวีป และชมพูทวีป แล้วท่านจะได้เสด็จเข้ามาเสวยพระชนมายุพระบาทสมเด็จพระเจ้า สมเด็จพระนางเจ้าสิริกิติ์ พระบรมราชินีนาถ พระบรมราชชนนีพันปีหลวง สมเด็จพระนางเจ้าสุทิดา พัชรสุธาภิมลรัตน์ พระบรมราชินี สมเด็จพระเจ้าลูกเธอ เจ้าฟ้าพัชรกิติยาภา นเรนทิราเทพยวดี กรมหลวงราชสารินีสิริพัชร มหาวชิรราชธิดา พระบรมวงศานุวงศ์ทุกๆ พระองค์ เจ้าคุณพระสิรินาถธิราชกัลยาณี และคุณหญิงชยุตรา วชิรภัทรโสภา ได้เวียนรอบ 6 ปีใน 12 ราศี เมษ พฤษภ เมถุน กรกฎ สิงห์ กันย์ ตุลย์ พิจิก ธนู มังกร กุมภ์ มีน ต้องรัก ต้องจัน ต้องประเคราะห์ตัวนอก ต้องประเคราะห์ตัวใน ต้องประเคราะห์ตัวใดๆ ขอให้คุ้มโทษคุ้มภัย คุ้มเสนียดจัญไร ถึงมีชัยมงคล คุ้มโทษโทสา Pāramīguṇasampanno itipi so bhagavā bhagavā arahaṃ arahaṃ jaya jaya sammāgamā jaya jaya. พระทิเทวา ข้าแต่พระอาทิตย์มหิศรรังสี ผู้มีฤทธิ์แรงรุ่งอำนาจ พันแสงสาดสว่างขอบเขตฟ้าดิน สีพระกายแดงสิ้นสว่างโชติ อร่ามโรจน์ด้วยอาภรณ์ทับทิมพันนารายณ์ พญาราชสีห์แรงร้ายเที่ยวพยองเดช เวียนในรอบขอบเขตจักรวาล สถิตอยู่ทิศทัศน์อีสานรุ่งโรจน์กระทา ขออัญเชิญเทวาวรามิตร รับธูปเทียนดอกไม้แต่งตระการของคาวหวานครบล้วนอร่อยรส ซึ่งพระเดชพระคุณหลวงพ่อพระธรรมเสนาบดีปรากฏนาม แต่งสังเวยพระเสวยเสร็จสำเร็จแล้ว ขออัญเชิญพระแก้วแก่นทวีป รีบเข้ามาเสวยพระชนมายุพระบาทสมเด็จพระเจ้าอยู่หัว พระบรมวงศานุวงศ์ทุกๆ พระองค์ และเจ้าคุณพระสิรินาถธิราชกัลยาณี คุณหญิงชยุตรา วชิรภัทรโสภา อย่างนาน จงบันดาลความสุขสวัสดี น้อมถวายแด่พระองค์ท่านอย่าโรยร่วง ปวงศัตรูผู้คิดร้ายเร่งพินาศ โรคภัยอุบาทว์อย่ายี พวกภูตผีปีศาจดาวร้ายอย่ารบกวน ขอให้พระองค์ทรงพระเกษมสำราญศรัทธาผล เกษมโสติเถิด Cakkhumā ekarājā harissavaṇṇo paṭhavippabhāso, taṃ taṃ namassāmi harissavaṇṇaṃ paṭhavippabhāsaṃ, tayajja guttā viharemu divasaṃ. Ye brāhmaṇā vedagū sabbadhamme, te me namo te ca maṃ pālayantu. Namatthu buddhānaṃ namatthu bodhiyā, namo vimuttānaṃ namo vimuttiyā. Imaṃ so parittaṃ katvā moro carati esanā. Apetayañcakkhumā ekarājā harissavaṇṇo paṭhavippabhāso, taṃ taṃ namassāmi harissavaṇṇaṃ paṭhavippabhāsaṃ, tayajja guttā viharemu divasaṃ. Ye brāhmaṇā vedagū sabbadhamme, te me namo te ca maṃ pālayantu. Namatthu buddhānaṃ namatthu bodhiyā, namo vimuttānaṃ namo vimuttiyā. Imaṃ so parittaṃ katvā moro carati esanā. Udetayañcakkhumā ekarājā harissavaṇṇo ถัดจากนี้เป็นการจุดสตวงบวงสรวงพระจันทร์ วันจันทร์นั้นเป็นวันพระราชสมภพในพระบาทสมเด็จพระเจ้าอยู่หัว ภายใต้สตวงแผ่นธงสีเหลือง ขอเชิญท่านวัฒนธรรมจังหวัดเชียงใหม่ ท่านกรวรรณ สุมมาศ ได้จุดธูปเทียนบูชาพระนพเคราะห์พระจันทร์ ขอเชิญครับ Jaya jaya itipi so bhagavā พระธรรมเสนาบดี เจ้าอาวาสวัดพระธาตุดอยสุเทพราชวรวิหาร เจ้าคณะภาค 7 คุณท่านดอกเตอร์ฉวีวรรณ คำภา นายกสมาคมส่งเสริมการเลี้ยงไก่แห่งประเทศไทยในพระบรมราชูปถัมภ์ ประธานบริหารบริษัทในเครือฉวีวรรณกรุ๊ปจำกัด พร้อมด้วยปวงชนชาวไทยทุกหมู่เหล่า ข้าพเจ้าขอไหว้คุณพระไตรรัตน์แห่งพระบรมธาตุเจ้าดอยสุเทพ ทั้งเทวตราภีทั้งหลาย ขอถวายพรพระอิศวรผู้เป็นเจ้า ซึ่งเสด็จลงมาชุบพระจันทร์สเทวาด้วยนางฟ้า 15 ตน จึงบังเกิดขึ้นเป็นพระจันทร์ผู้มีฤทธิ์ทอง ขี่ม้าทองท่องเที่ยวไปทิศาแล้ว แล้วท่านจะได้เสด็จเข้ามาเสวยพระชนมายุพระบาทสมเด็จพระเจ้าอยู่หัว พระบรมวงศานุวงศ์ทุกๆพระองค์ เจ้าคุณพระสิรินาถพิราชกัลยาณี คุณหญิงชยุตรา วชิรภัทรโสภา ได้เวียนรอบ 15 ปีใน 12 ราศี ต้องรักต้องจันทร์ ต้องพระเคราะห์ตัวนอก ต้องพระเคราะห์ตัวใน ต้องพระเคราะห์ตัวใดๆ ขอให้คุ้มโทษคุ้มภัย คุ้มเสนียดจัญไร ถึงมีชัยยะมงคล คุ้มโทษโทสา pāramīguṇasampanno itipi so bhagavā bhagavā arahaṃ arahaṃ jaya jaya sammā sammā jaya jaya candadevā ข้าแด่พระจันทร์เทวราช งามเสวตรังสี สีพระกาย ขาว อาภรณ์เปี่ยมสำราญงามโอภาส ขี่ม้าทองสถิตอยู่ทิศบูรพารุ่งโรจน์ธาตุ ขออัญเชิญเทวาบารมี พระธูปเทียนดอกไม้เปล่งประกายหอมเบาหวานครบร้วนอร่อยรส ซึ่งพระเดชพระคุณหลวงพ่อพระธรรมเสนาบดีปรากฏนามแต่งสังเวยพระเสวยเสร็จสำราญแล้ว ขออัญเชิญพระแก้วแก่นทวีป รีบเข้ามาเสวยพระชนมายุพระบาทสมเด็จพระเจ้าอยู่หัว พระบรมวงศานุวงศ์ทุกๆพระองค์ เจ้าคุณพระสิรินาถพิราชกัลยาณี คุณหญิงชยุตรา วชิรภัทรโสภา ยาวนาน จงบันดาลความสุขสวัสดีน้อมถวายแด่พระองค์ท่านอย่าโรยร่วง ปวงศัตรูคิดร้ายเร่งพินาศ โรคภัยอุบาทว์อย่ายายี ภูตผีปีศาจดาวร้ายอย่ารบกวน ขอให้พระองค์จงเจริญสิริสวัสดิ์พิพัฒนมงคล โชคลาภอาบอิ่มพระทัย พระองค์ปรารถนาสิ่งใดให้ได้สัมฤทธิ์สำเร็จผล เกษมโสตถิเทอญ Maṅgalañca yo cāmanāpo sakuṇassa saddo pāpaggaho dussupinaṃ akantaṃ buddhānubhāvena vināsamentu. Yandunnimittaṃ avamaṅgalañca yo cāmanāpo sakuṇassa saddo pāpaggaho dussupinaṃ akantaṃ dhammānubhāvena vināsamentu. Yandunnimittaṃ avamaṅgalañca yo cāmanāpo sakuṇassa saddo pāpaggaho dussupinaṃ akantaṃ saṅghānubhāvena vināsamentu. Yandunnimittaṃ avamaṅgalañca yo cāmanāpo sakuṇassa saddo pāpaggaho dussupinaṃ akantaṃ buddhānubhāvena vināsamentu. Yandunnimittaṃ avamaṅgalañca yo cāmanāpo sakuṇassa saddo pāpakā hontu supinaṃ akantaṃ dhammānubhāvena vināsamentu. Yandunnimittaṃ avamaṅgalañca yo cāmanāpo sakuṇassa saddo pāpakā hontu supinaṃ akantaṃ saṅghānubhāvena vināsamentu. Yandunnimittaṃ avamaṅgalañca yo cāmanāpo sakuṇassa saddo pāpakā hontu supinaṃ akantaṃ buddhānubhāvena vināsamentu. Yandunnimittaṃ avamaṅgalañca yo cāmanāpo sakuṇassa saddo pāpakā hontu supinaṃ akantaṃ sammānubhāvena vināsamentu. Yandunnimittaṃ avamaṅgalañca yo cāmanāpo sakuṇassa saddo pāpakā hontu supinaṃ akantaṃ saṅghānubhāvena vināsamentu. ณ สตวงพระนพพระเคราะห์ ลำดับที่ 3 นามว่าพระอังคาร พระอังคารได้ฉายานามแห่งเทพบุตรสงครามผู้อาจหาญ ณ สตวงบูชาพระอังคารนั้น ขอเชิญท่านพันตำรวจเอกกิตติพงษ์ เพชรมณี รองผู้บังคับการตำรวจภูธรจังหวัดเชียงใหม่ เป็นผู้จุดธูปเทียน ณ สตวงบูชาพระนพเคราะห์พระอังคารครับ Jaya jaya itipi so bhagavā. พระธรรมเสนาบดี เจ้าอาวาสวัดพระธาตุดอยสุเทพราชวรวิหาร เจ้าคณะภาค 7 คุณหญิง ดร. ฉวีวรรณ คำภา นายกสมาคมส่งเสริมการเลี้ยงไก่แห่งประเทศไทย ในพระบรมราชูปถัมภ์ ประธานบริษัท เมโทรฉวีวรรณกรุ๊ป จำกัด ข้าพเจ้า ขอไหว้คุณพระไตรรัตน์แห่งพระบรมธาตุเจ้าดอยสุเทพ ท้าวเทวดาทั้งหลาย ขอถวายพรพระอิศวรผู้เป็นเจ้า ซึ่งจะลงมาชุบพระอังคารสเทวาด้วยกระบือแปดตัว จึงบังเกิดขึ้นเป็นพระอังคารผู้มีฤทธิ์ ขี่กระบือทองท่องเที่ยวไปที่สระแล้ว แล้วท่านจะได้เสด็จเข้ามาเสวยพระชนมายุพระบาทสมเด็จพระเจ้าอยู่หัว พระบรมวงศานุวงศ์ทุกๆพระองค์ เจ้าคุณพระสิรินาถธิราชกัลยาณี คุณหญิงชยุตรา วชิรพัทธโสภา ได้เวียนรอบ 8 ปีใน 12 ราศี ต้องรักต้องจันทร์ ต้องพระเคราะห์ตัวนอก ต้องพระเคราะห์ตัวใน ต้องพระเคราะห์ตัวใดๆ ขอให้คุ้มโทษคุ้มภัย คุ้มเสนียดจัญไร ถึงมีชัยมงคลคุ้มโทษโทสา Pāramīguṇasampanno itipi so bhagavā bhagavā arahaṃ arahaṃ jaya jaya. Sammāgamā jaya. Bhumma devā ข้าแต่พระอังคารเทพบุตร ผิวพรรณผุดผ่องชมพู อาภรณ์ตรูชมพูพัด งามวิจิตรพระกาย ปิ๊งมหินยศ ไม่สอน สถิตอยู่ดังทิศอาคเนย์ ขออัญเชิญเทวาวรามิตร รับธูปเทียนดอกไม้แต่งประการของคาวหวานครบรสอร่อยรส ซึ่งพระเดชพระคุณหลวงพ่อพระธรรมเสนาบดีตราตนนามแต่งเสวยพระเสวยเสร็จสำราญแล้ว ขออัญเชิญพระแก้วแก่นทวีป รีบเข้ามาเสวยพระชนมายุพระบาทสมเด็จพระเจ้าอยู่หัว พระบรมวงศานุวงศ์ทุกๆพระองค์ เจ้าคุณพระสิรินาถธิราชกัลยาณี คุณหญิงชยุตรา วชิรพัทธโสภา อย่านาน จงบันดาลความสุขสวัสดีน้อมถวายแด่พระองค์ท่าน อย่าโรยร่วง ปวงศัตรูผู้คิดร้ายเร่งพินาศ โรคภัยอุบาทยายี ภูตผีปีศาจดาวร้ายอย่ารบกวน ขอให้พระองค์จงเจริญสิริสวัสดิ์พิพัฒนมงคล โชคลาภอาบอิ่มพระทัย พระองค์ปรารถนาสิ่งใดขอให้ได้สำริดสำเร็จผล เกษมโสตถิเทอญ Nubhāvato yathā neva Yaṅkiñci manoyuñjati devamātandi to sukhaṃ supati sutto ca pāpaṃ kiñci na passati evamādiguṇūpetaṃ parittaṃ bhaṇāma he. Yassa bhagavato yakkhā neva dassenti bhiṃsanaṃ yamhi cevānuyuñjanto rattindivamatandito sukhaṃ supati sutto ca pāpaṃ kiñci na passati evamādiguṇūpetaṃ parittaṃ bhaṇāma he. ครับ ลำดับถัดไปเป็นการบูชาพระนพเคราะห์พระพุธ พระพุธหรือดาวพุธเป็นดาวอายุในท่านพลตรีหญิง คุณหญิงชยุตตา วชิรพัฒโสภา ขอเรียนเชิญคุณท่านดอกเตอร์ชวีวรรณ คำภา ได้จุดธูปเทียน ณ สตวงบวงสรวงพระพุธ ภายใต้แผ่นธงสีเขียวนั้น ขอเรียนเชิญครับ Jaya jaya itipi so bhagavā. พระธรรมเสนาบดีเจ้าอาวาสวัดพระธาตุดอยสุเทพราชวรวิหาร เจ้าคณะภาค 7 คุณหญิงดอกเตอร์ชวีวรรณ คำภา นายกสมาคมส่งเสริมการเลี้ยงไก่แห่งประเทศไทยในพระบรมราชูปถัมภ์ ประธานบริหารบริษัทในเครือชวีวรรณกรุ๊ปจำกัด พร้อมด้วยปวงชนชาวไทยทุกหมู่เหล่า ข้าพเจ้าขอไหว้คุณแห่งพระไตรรัตน์ แห่งพระบรมธาตุเจ้าดอยสุเทพ ทั้งเทวตราภีทั้งหลาย ขอถวายพรพระอิศวรผู้เป็นเจ้า ซึ่งเสด็จลงมาชุบพระผุสดีเทวาด้วยคชสาร 17 เชือก จึงบังเกิดขึ้นเป็นพระพุทธ ผู้มีฤทธิ์ขี่คชสารทองท่องเที่ยวไปทิศะแล้ว แล้วท่านจึงได้เสด็จเข้ามาเสวยพระชนมายุพระบาทสมเด็จพระเจ้าอยู่หัว คุณหญิงชยุตรา วชิรพัฒโสภา ได้เวียนรอบ 17 ปีใน 12 ราศี ต้องรัก ต้องจันทร์ ต้องพระเคราะห์ตัวนอก ต้องพระเคราะห์ตัวใน ต้องพระเคราะห์ตัวใดๆ ขอให้คุ้มโทษ คุ้มภัย คุ้มเสนียดจัญไร ถึงมีชัยมงคล คุ้มโทษโทสา pāramīguṇasampanno itipi so bhagavā bhagavā arahaṃ arahaṃ jaya jaya sammāgamā jaya jaya buddhadevā. ข้าแต่พระพุทธเดชพันโนภาส สีพระกายมรกตอาภรณ์สดใสเขียวใบไม้ ขี่คชสารอันเรืองฤทธิ์ทิพยญาณ ขออัญเชิญเทวาวรามิตร รับธูปเทียนดอกไม้แต่งตระการของคาวหวานครบร้วนอร่อยรส ซึ่งพระเดชพระคุณหลวงพ่อพระธรรมเสนาบดี ปรากฏนามแต่งสังเวยพระเสวยเสร็จสำราญแล้ว ขออัญเชิญพระแก้วแก่นทวีป รีบเข้ามาเสวยพระชนมายุพระบาทสมเด็จพระเจ้าอยู่หัว พระบรมวงศานุวงศ์ทุกๆพระองค์ เจ้าคุณพระสินีนาถพิราชกัลยาณี คุณหญิงชยุตรา วชิรพัฒโสภาอย่านาน จงบันดาลความสุขสวัสดีน้อมถวายแด่พระองค์ท่านอย่าโรยร่วง ปวงศัตรูผู้คิดร้ายเร่งพินาศ โรคภัยอุบาทว์อย่ายายี ภูตผีปีศาจดาวร้ายอย่ารบกวน ขอให้พระองค์จงเจริญสิริสวัสดิ์พิพัฒนมงคล โชคลาภอาบอิ่มพระทัย พระองค์ปรารถนาสิ่งใด ขอให้ได้สัมฤทธิ์สำเร็จผล ดังพระเจตจำนง เกษมโสติเทอญ Sabbāsīvisajātīnaṃ devamantataṃ viya yaṇṇasītivisaṅghoraṃ sesañcāpi parissayaṃ āṇākkhettamhi sabbattha sabbadā sabbapāṇinaṃ sabbasopi nivāreti parittaṃ bhaṇāma he. Sabbāsīvisajātīnaṃ dibbamantāgadaṃ viya yaṇṇasītivisaṅghoraṃ sesañcāpi parissayaṃ āṇākkhettamhi sabbattha sabbadā sabbapāṇinaṃ sabbasopi nivāreti parittaṃ bhaṇāma he. Sabbāsīvisajātīnaṃ dibbamantāgadaṃ viya yaṇṇasītivisaṅghoraṃ sesañcāpi parissayaṃ āṇākkhettamhi sabbattha sabbadā sabbapāṇinaṃ sabbasopi nivāreti parittaṃ bhaṇāma he. ณ สตวงบวงสรวงพระเสาร์องค์สนิเทพ ดังโบราณว่าพระศุกร์เข้าพระเสาร์แทรก อันเป็นบาปประเคราะห์นั้น ผู้ที่ได้จุดบวงสรวงจะได้เสริมบุญบารมีในครั้งนี้ ขอเชิญคุณวีราพัฒน์ กำจรโรจน์ทวี และคุณณัฐพัฒน์ ตันตยานุสรณ์ ได้จุดบวงสรวงพระเสาร์องค์สนิเทพ ณ สตวงบวงสรวงสีม่วง ขอเรียนเชิญครับ Jaya jaya itipi so bhagavā พระเดชพระคุณหลวงพ่อ พระธรรมเสนาบดี เจ้าอาวาสวัดพระธาตุดอยสุเทพราชวรวิหาร เจ้าคณะภาค 7 คุณหญิงด็อกเตอร์ฉวีวรรณ คำภา ข้าพเจ้าขอไหว้ซึ่งยังคุณพระไตรรัตน์ ประกอบด้วยคุณพ่อฉัตรเฉลิม ธรรมจารี ประธานบริษัทมาสด้าพระราม 7 กรุ๊ป จำกัด และปวงชนชาวไทยทุกหมู่เหล่า ข้าพเจ้าขอไหว้คุณพระไตรรัตน์ แห่งพระบรมธาตุเจ้าดอยสุเทพ เทวตราภีทั้งหลาย ขอถวายพรพระอิศวรผู้เป็นเจ้า ซึ่งเสด็จลงมาชุบพระเสาสเทวาด้วยผีตายโหง 10 หัว จึงบังเกิดขึ้นเป็นองค์พระเสาผู้มีฤทธิ์ขี่เสือทองท่องเที่ยวไปที่สระแล้ว และท่านจะได้เสด็จเข้ามาเสวยพระชนมายุพระบาทสมเด็จพระเจ้าอยู่หัว พระบรมวงศานุวงศ์ทุกๆพระองค์ เจ้าคุณพระสิรินาถพิราชกัลยาณี คุณหญิงชยุตรา วชิรพัทโสภา ได้เวียนรอบ 10 ปีใน 12 ราศี ต้องรักต้องจันทร์ ต้องประเคราะห์ตัวนอก ต้องประเคราะห์ตัวใน ต้องประเคราะห์ตัวใดๆ ขอให้คุ้มโทษคุ้มภัย คุ้มเสนียดจัญไร ถึงมีชัยมงคลคุ้มโทษโทสา บารมีคุณสัมปันโน itipi so bhagavā bhagavā arahaṃ arahaṃ jaya jaya sammā khamā jaya jaya suradeva ข้าแต่พระเสาสุรเดชเทวราช รุ่งอำนาจศัตรูสยอง สีกายคล้ำดำมัวหมองหมึกดำ อาภรณ์สลัวสีงามคล้ำ พยัคฆ์ฤทธิ์รอนเรืองฤทธิ์เดชยิ่งโยด เวียนรอบในขอบเขตจักรวาล อรดีธรดีรุ่งโรจน์กธาตุ ขออัญเชิญเทวาวรามิตร รับธูปเทียนดอกไม้แต่งตระการของคาวหวานครบร้วนอร่อยรส ซึ่งพระเดชพระคุณหลวงพ่อพระธรรมเสนาบดีปรากฏนามแต่งสังเวยพระเสวยเสร็จสำราญแล้ว ขออัญเชิญพระแก้วแก่นทวีป รีบเข้ามาเสวยพระชนมายุพระบาทสมเด็จพระเจ้าอยู่หัว พระบรมวงศานุวงศ์ทุกๆพระองค์ เจ้าคุณพระสิรินาถพิราชกัลยาณี คุณหญิงชยุตรา วชิรพัทโสภาอย่านาน จงบันดาลความสุขสวัสดีน้อมถวายแด่พระองค์ท่านอย่าโรยร่วง ปวงศัตรูผู้คิดร้ายเร่งพินาศ โรคภัยอุบาทว์อย่ายายี ภูตผีปีศาจดาวร้ายอย่ารบกวน ขอให้พระองค์จงเจริญสิริสวัสดิ์พิพัฒนมงคล โชคลาภอาบอิ่มพระทัย พระองค์ปรารถนาสิ่งใดให้ได้สัมฤทธิ์สำเร็จผล เกษมโสธิเทอญ Yatohaṃ bhagini ariyāya jātiyā jāto nābhijānāmi sañcicca pāṇaṃ jīvitā voropetā, tena saccena sotthi te hotu sotthi gabbhassa. Yatohaṃ bhagini ariyāya jātiyā jāto nābhijānāmi sañcicca pāṇaṃ jīvitā voropetā, tena saccena sotthi te hotu sotthi gabbhassa. Yatohaṃ bhagini ariyāya jātiyā jāto nābhijānāmi sañcicca pāṇaṃ jīvitā voropetā, tena saccena sotthi te hotu sotthi gabbhassa. ครับ ณ สถานบวงสรวงพระพฤหัสบดีองครุเทพแห่งเหล่าเทพทั้งปวง ซึ่งเป็นสตวงสีส้มหรือว่าสีแสด เป็นดาวชนมายุในสมเด็จพระเจ้าลูกเธอ เจ้าฟ้าพัชรกิติยาภา นเรนทิราเทพยมณี กรมหลวงราชสารินีสิริพัฒน์ มหาวัชรราชธิดา ในการบูชาพระนพเคราะห์พฤหัสบดีนี้ ขอเรียนเชิญคุณอนันตา บุตรศิลป์ ได้จุดธูปเทียน ณ สตวงบวงสรวงครับ Jaya jaya itipi so bhagavā. พระเดชพระคุณหลวงพ่อ พระธรรมเสนาบดี เจ้าอาวาสวัดพระธาตุดอยสุเทพ ราชวรวิหาร เจ้าคณะภาค 7 คุณหญิงด็อกเตอร์ฉวีวรรณ คำภา พร้อมด้วยปวงชนชาวไทยทุกหมู่เหล่า ข้าพเจ้าขอไหว้คุณพระไตรรัตน์แห่งพระบรมธาตุเจ้าดอยสุเทพ อีกทั้งเทวตราภีทั้งหลาย ขอถวายพรพระอิศวรผู้เป็นเจ้า ซึ่งเสด็จลงมาชุบพฤหัสเทวาด้วยพราหมณ์ราชครู 19 ตน จึงบังเกิดขึ้นเป็นพฤหัสบดีผู้มีฤทธิ์ขี่กวางทองท่องเที่ยวไปทิศะแล้ว แล้วท่านจึงได้เสด็จเข้ามาเสวยพระชนมายุพระบาทสมเด็จพระเจ้าอยู่หัว สมเด็จพระเจ้าลูกเธอเจ้าฟ้าพัชรกิติยาภานเรนทิราเทพยวดี กรมหลวงราชสารินีสิริพัฒน์ มหาวัชรราชธิดา เจ้าคุณพระสินีนาถพิราชกัลยาณี คุณหญิงชยุตรา วชิรพัฒโสภา ได้เวียนรอบ 19 ปีใน 12 ราศี ต้องรักต้องจันทร์ ต้องพระเคราะห์ตัวนอก ต้องพระเคราะห์ตัวใน ต้องพระเคราะห์ตัวใดๆ ขอให้คุ้มโทษคุ้มภัย คุ้มเสนียดจัญไร ถึงมีชัยมงคลคุ้มโทษโทสะ pāramīguṇasampanno itipi so bhagavā bhagavā arahaṃ arahaṃ jaya jaya sammāgamā jaya jaya kuru devā. ข้าแต่พฤหัสบดี สีพระกายเรืองอำรัตน์รับรอง ทรงอาภรณ์พัดไพฑูรย์รัตนเรืองรอง สะอาดประภัสสรผ่อนพัก ทรงขี่กวางทองท่องเที่ยวไปทิศะแล้ว แล้วท่านจะได้เสด็จมายังทิศปัจฉิมรุ่งโรจน์ธาตุ ขออัญเชิญเทวาวรามิตร รับธูปเทียนดอกไม้แต่งตระการของคาวหวานครบร้วนอร่อยรส ซึ่งพระเดชพระคุณหลวงพ่อพระธรรมเสนาบดีปรากฏนาม แต่งสังเวยพระเสวยเสร็จสำราญแล้ว ขออัญเชิญพระแก้วแก่นทวีป รีบเข้ามาเสวยพระชนมายุพระบาทสมเด็จพระเจ้าอยู่หัว สมเด็จพระเจ้าลูกเธอเจ้าฟ้าพัชรกิติยาภานเรนทิราเทพยวดี กรมหลวงราชสารินีสิริพัฒน์ มหาวัชรราชธิดา เจ้าคุณพระสิรินาถพิราชกัลยาณี คุณหญิงชยุตรา วชิรพัทธโสภาอย่านาน จงบันดาลความสุขสวัสดีน้อมถวายแด่พระองค์ท่านอย่าโรยร่วง ปวงศัตรูคิดร้ายเร่งพินาศ โรคภัยอุบาทว์อย่ายายี ภูตผีปีศาจดาวร้ายอย่ารบกวน ขอให้พระองค์จงเจริญสิริสวัสดิ์พิพัฒนมงคล โชคลาภอาบอิ่มพระทัย พระองค์ปรารถนาสิ่งใดขอให้ได้สัมฤทธิ์สำเร็จผล เกษมโสตถิเทอญ Vuḍḍhi sampāpuṇeyyānaṃ vihitaṃ yena sattaṃ vaṇijjāya cirassaṃ vāyamantā sasīsupaṇītaṃ taṃ bhaṇāma he. Pūrentaṃ bodhi virayo niyaṃ yena saṃvihitaṃ yena sattaṃ vaṇijjāya cirassaṃ vāyamantā supaṇītuṃ brahmametaṃ taṃ bhaṇāma he. Pūrentaṃ bodhisampārayo niyaṃ yena saṃvihitaṃ taṃ vaṇijjāya cirassaṃ vāyamantā neva sakkhiṃ supaṇītuṃ brahmametaṃ parittaṃ taṃ bhaṇāma he. ณ สรวงบวงสรวงพระราหูสีดำนิลกาฬ ซึ่งคำกล่าวบูชาฤกษ์เบื้องต้น พระราหูยกย้ายเข้าสู่ราศีกุมภ์ เป็นสถิตแห่งเกษตรบดี หมายถึงความมั่งคั่ง มั่นคง สมบูรณ์ด้วยถาวรทรัพย์สิน เงินทองของมีค่าทั้งปวง ขอเรียนเชิญคุณเรวดี คงพัฒนโยธิน และคุณชนินทร์ ตั้งบำรุงพงษ์ จุดบูชาพระราหู ณ สรวงสีดำนิลกาฬ ขอเชิญครับ Jaya jaya itipi so bhagavā พระธรรมเสนาบดีเจ้าอาวาสวัดพระธาตุดอยสุเทพราชวรวิหาร เจ้าคณะภาค 7 คุณหญิงด็อกเตอร์ฉวีวรรณ คำภา และปวงชนชาวไทยทุกหมู่เหล่า ข้าพเจ้าทั้งหลาย ขอไหว้คุณพระไตรรัตน์ แห่งพระบรมธาตุดอยสุเทพ ทั้งเทวตราภีทั้งหลาย ขอถวายพรพระอิศวรผู้เป็นเจ้า ซึ่งเสด็จลงมาชุบพระราหูสเทวาด้วยผีขโมด 12 หัว จึงบังเกิดขึ้นเป็นองค์พระราหูผู้มีฤทธิ์ขี่ครุฑทองท่องเที่ยวไปทิศะแล้ว แล้วท่านจึงได้เสด็จเข้ามาเสวยพระชนมายุพระบาทสมเด็จพระเจ้าอยู่หัว พระบรมวงศานุวงศ์ทุกๆ พระองค์ เจ้าคุณพระสิรินาถพิราชกัลยาณี คุณหญิงชยุตรา วชิรพัทธโสภา ได้เวียนรอบ 12 ปีใน 12 ราศี ต้องรัก ต้องจัน ต้องพระเคราะห์ตัวนอก ต้องพระเคราะห์ตัวใน ต้องพระเคราะห์ตัวใดๆ ขอให้คุ้มโทษ คุ้มภัย คุ้มเสนียดจัญไร ถึงมีชัยมงคล คุ้มโทษโทสา Pāramīguṇasampanno itipi so bhagavā bhagavā arahaṃ arahaṃ jaya jaya sammāgamā jaya jaya asurindharāhū ข้าแต่อสุรินทราหูผู้เรืองอำนาจ สีกายดำประหลาด ดำโรจน์ทองสัมฤทธิ์ อาภรณ์พื้นพิจิตรสุขสะอาดมหิทธิเวช พรรณุภาสวิเศษ กังสวรรณาภรณ์วิจิตร พญาครุฑอันเรืองฤทธิ์ เวียนรอบในจักรวาล ขออัญเชิญเทวาวรามิตร รับธูปเทียนดอกไม้แต่งตระการของคาวหวานครบล้วนอร่อยรส ซึ่งพระเดชพระคุณหลวงพ่อ พระธรรมเสนาบดีปรากฏนามแต่งสังเวยพระเสวยเสร็จสำราญแล้ว ขออัญเชิญพระแก้วแก่นทวีป รีบเข้ามาเสวยพระชนมายุพระบาทสมเด็จพระเจ้าอยู่หัว พระบรมวงศานุวงศ์ทุกๆพระองค์ เจ้าคุณพระสิรินาถพิราชกัลยาณี คุณหญิงชยุตรา วชิรพัทธโสภาญาณาน จงบันดาลความสุขสวัสดีน้อมถวายแด่พระองค์ท่านอย่าโรยร่วง ปวงศัตรูคิดร้ายเร่งพินาศ โรคภัยอุบาทว์อย่ายายี ภูตผีปีศาจและดาวร้ายอย่ารบกวน ขอให้พระองค์จงเจริญสิริสวัสดิ์พิพัฒนมงคล โชคลาภอาบอิ่มพระทัย พระองค์ปรารถนาสิ่งใด ขอให้ได้สำริดสำเร็จผล เกษมโสติเทอญ Santaramāno varaho suriyaṃ pamuñcasi saṃvikarūpo akamma kiṇṇo pito va tiṭṭhasīti satta pare mudhā jīvanto na sukhaṃ labhe sutā bhikkhituṃhi no ce muñceyya suriyante kiṇṇo santaramāno va suriyaṃ pamuñcasi saṃvikarūpo akamma kiṇṇo pito va tiṭṭhasīti pamevare mudhā jīvanto na sukhaṃ labhe kathā bhikkhituṃhi no ce muñceyya suriyante kiṇṇo santaramāno va suriyaṃ pamuñcasi saṃvikarūpo akamma kiṇṇo pito va tiṭṭhasīti satta dhamme mudhā jīvanto na sukhaṃ labhe kathā bhikkhituṃhi no ce muñceyya suriyanti. ณ สตวงบวงสรวงพระศุกร์ ศุกราจารย์ อาจารย์แห่งเหล่าอสูรทั้งปวง ภายใต้แผ่นธงสีฟ้า วันศุกร์เป็นวันดาวอายุแห่งพระชนมายุในสมเด็จพระพันปีหลวง และตำแหน่งแห่งดวงดาวสถิตในวันนี้ตามบูชาฤกษ์ ตำแหน่งมหาอุดเป็นดาวมงคลมาตรฐาน สูงส่งเป็นสง่าด้วยบุญปฏิบัติ อบรมขัดเกลาสั่งสมมาหลายภพชาติ จนเป็นมหาบารมี ลำดับนี้เรียนเชิญ ดอกเตอร์ประภาชุดา อึ้งภากร และคุณจิรฐา บุตรศิลป์ เป็นผู้จุดสตวงบวงสรวงดาวพระศุกร์ หรือว่าพระนพพระเคราะห์พระศุกร์ ขอเรียนเชิญครับ Jaya jaya itipi so bhagavā. พระเดชพระคุณหลวงพ่อพระธรรมเสนาบดี เจ้าอาวาสวัดพระธาตุดอยสุเทพราชวรวิหาร เจ้าคณะภาค 7 คุณหญิงด็อกเตอร์ชวีวรรณ คำภา พร้อมด้วยปวงชนชาวไทยทุกหมู่เหล่า ณ มณฑลพิธีแห่งนี้ ขอไหว้ซึ่งยังคุณพระไตรรัตน์ แห่งพระบรมธาตุเจ้าดอยสุเทพ ทั้งเทวตราภีทั้งหลาย ขอถวายพรพระอิศวรผู้เป็นเจ้า ซึ่งเสด็จลงมาชุบพระศุกร์เทวาด้วยโคสุภราช 21 ตัวจึงบังเกิดขึ้น เป็นพระศุกร์ผู้มีฤทธิ์ขี่โคทองท่องเที่ยวไปทิศะแล้ว แล้วท่านจึงได้เสด็จเข้ามาเสวยพระชนมายุพระบาทสมเด็จพระเจ้าอยู่หัว สมเด็จพระนางเจ้าสิริกิติ์ พระบรมราชินีนาถ พระบรมราชชนนีพันปีหลวง พระบรมวงศานุวงศ์ทุกๆพระองค์ เจ้าคุณพระสิรินาถพิราชกัลยาณี คุณหญิงชยุตรา วชิรพัทธโสภา ได้เวียนรอบ 21 ปีใน 12 ราศี ต้องรัก ต้องจัน ต้องประเคราะห์ตัวนอก ต้องประเคราะห์ตัวใน ต้องประเคราะห์ตัวใดๆ ขอให้คุ้มโทษ คุ้มภัย คุ้มเสนียดจัญไร ถึงมีชัยยะมงคล คุ้มโทษโทสา Pāramīguṇasampanno itipi so bhagavā, bhagavā arahaṃ arahaṃ jaya jaya. Sammāgamā jaya jaya sukadeva. ข้าแด่พระสุขศรีพระกาประหัตไปภัยประภัสสร อาภรณ์น้ำเงินงาม สุนทรเทเวศ ทรงอาภรณ์พิเศษ มณีรัตนสีครามสด โคอสุภราช อัครวรยาน เวียนรอบในขอบเขตอุดรรุ่งโรจน์กธาตุ ขออัญเชิญเทวาวรามิตร รับธูปเทียนดอกไม้แต่งตระการของคาวหวานครบร้วนอร่อยรส ซึ่งพระเดชพระคุณหลวงพ่อพระธรรมเสนาบดีปรากฏนาม แต่งสังเวยพระเสวยเสร็จสำราญแล้ว ขออัญเชิญพระแก้วแก่นทวีป รีบเข้ามาเสวยพระชนมายุพระบาทสมเด็จพระเจ้าอยู่หัว สมเด็จพระนางเจ้าสิริกิติ์พระบรมราชินีนาถ พระบรมราชชนนีพันปีหลวง สมเด็จพระนางเจ้าสุทิดา พัชรสุธาพิมลลักษณ์ พระบรมราชินี สมเด็จพระเจ้าลูกเธอเจ้าฟ้าพัชรกิติยาภา นเรนทิราเทพยวดีกรมหลวงราชสารินีสิริพัฒน์ มหาวชิรราชธิดา เจ้าคุณพระสิรินาถพิราชกัลยาณี คุณหญิงชยุตรา วชิรพัทธโสภาญาณาน จงบันดาลความสุขสวัสดีน้อมถวายแด่พระองค์ท่านทุกๆพระองค์อย่าโรยร่วง ปวงศัตรูคิดร้ายเร่งพินาศ โรคภัยอุบาทว์อย่ายายี ภูตผีปีศาจดาวร้ายอย่ารบกวน ขอให้พระองค์ทรงพระเกษมสำราญศรัทธาผล เกษมโสติเทอญ Nusaraṇenapi antalikkhepi pāṇino pāṭimaṇḍanti gacchanti bhūmiyaṃ viya sabbattha sabbupaddavā jalamaggā corādisambhavā gaṇanā na ca muttānaṃ parittaṃ taṃ bhaṇāma he. Yassānusaraṇenapi antalikkhepi pāṇino anedhamādhigacchanti bhūmiyaṃ viya sabbattha sabbupaddavā jalamaggā corādisambhavā gaṇanā na ca muttānaṃ parittaṃ taṃ bhaṇāma he. Yassānusaraṇenapi antalikkhepi pāṇino pāṭidhamādhigacchanti bhūmiyaṃ viya sabbattha sabbupaddavā jalamaggā corādisambhavā gaṇanā na ca muttānaṃ parittaṃ taṃ bhaṇāma he. อันว่าพระราหูเป็นบาปประเคราะห์อันใด พระเกตุเป็นศุภเคราะห์อันนั้น ภายใต้ธงสีขาวอันงดงามบริสุทธิ์ เป็นศุภเคราะห์อันงดงาม ได้ตำแหน่งอันสำคัญยิ่งในการบูชาพระนพเคราะห์ในลำดับที่ 9 ขอเรียนเชิญคุณพ่อจิรเดช คุณแม่สุริรัตน์ ตันตยานุสรณ์ จุดธูปเทียนสตวงบวงสรวงพระเกตุพระนพเคราะห์ในลำดับที่ 9 ท้ายนี้ ขอเรียนเชิญครับ Jaya jaya itipi so bhagavā. พระเดชพระคุณหลวงพ่อพระธรรมเสนาบดี เจ้าอาวาสวัดพระธาตุดอยสุเทพราชวรวิหาร เจ้าคณะภาค 7 คุณหญิงด็อกเตอร์ฉวีวรรณ คำภา พร้อมด้วยปวงชนชาวไทยทุกหมู่เหล่า ทุกๆคน ทุกๆท่าน ข้าพเจ้าขอไหว้คุณพระไตรรัตน์ แห่งพระบรมธาตุเจ้าดอยสุเทพ ทั้งเทวตาพีทั้งหลาย ขอถวายพรพระอิศวรผู้เป็นเจ้า ซึ่งเสด็จลงมาชุบพระเกศเทวาด้วยพญานาคเก้าตัว จึงบังเกิดขึ้นเป็นพระเกศผู้มีฤทธิ์ขี่พญานาคราชทองท่องเที่ยวไปที่สระแล้ว แล้วท่านจึงได้เสด็จเข้ามายังเมืองอุตรทวีป อมรโคยาทวีป บุพเคหทวีป และชมพูทวีป แล้วท่านจึงได้เสด็จเข้ามาเสวยพระชนมายุพระบาทสมเด็จพระเจ้าอยู่หัว สมเด็จพระนางเจ้าสิริกิติ์ พระบรมราชินีนาถ พระบรมราชชนนีพันปีหลวง สมเด็จพระนางเจ้าสุธิดา พัชรสุธาพิมลรักษ์ พระบรมราชินี สมเด็จพระเจ้าลูกเธอเจ้าฟ้าพัชรกิติยาภา นเรนทิราเทพยวดี กรมหลวงราชสารินีสิริพัฒน์ มหาวัชรราชธิดา เจ้าคุณพระสิรินาถพิราชกัลยาณี คุณหญิงชยุตรา วชิรพัทธโสภา ได้เวียนรอบ 9 ปีใน 12 ราศี เมษ พฤษภ เมถุน กรกฎ สิงห์ กันย์ ตุลย์ พิจิก ธนู มังกร กุมมินทร์ ต้องรัก ต้องจันทร์ ต้องพระเคราะห์ตัวนอก ต้องพระเคราะห์ตัวใน ต้องพระเคราะห์ตัวใดๆ ขอให้คุ้มโทษ คุ้มภัย คุ้มเสนียดจัญไร ถึงมีชัยยะมงคลคุ้มโทษโทสา บารมีคุณสัมปันโน Itipi so bhagavā bhagavā arahaṃ arahaṃ jaya jaya sammāgamā jaya jaya ketumedevā. ข้าแต่พระเกศเทพสุนทร สีพระกายดั่งทองคำ เรืองฤทธิ์เดชยิ่งยอด ทรงอาภรณ์พิสุทธิ์ พิจิตรพันโนภาส งามผ่องแผ้วผ่องสี นาคราชเทวาริศ เพื่อพระองค์ทรงสถิตเถลิงบนพญานาคราช ได้เวียนรอบในขอบเขตจักรวาล อยู่สถานทิพยะท่ามกลางจักรวาล ให้ฝนตกต้องตามฤดูกาลอันทั่วหน้า ขออัญเชิญเทวาวรามิตร รับธูปเทียนดอกไม้แต่งตระการของคาวหวานครบร้วนอร่อยรส ซึ่งพระเดชพระคุณหลวงพ่อพระธรรมเสนาบดี เจ้าอาวาสวัดพระธาตุดอยสุเทพ ราชวรวิหาร เจ้าคณะภาค 7 ปรากฏนามแต่งสังเวยพระเสวยเสร็จสำราญแล้ว ขออัญเชิญพระแก้วแก่นทวีป รีบเข้ามาเสวยพระชนมายุพระบาทสมเด็จพระวชิรเกล้าเจ้าอยู่หัว สมเด็จพระนางเจ้าสิริกิติ์พระบรมราชินีนาถ พระบรมราชชนนีพันปีหลวง สมเด็จพระนางเจ้าสุธิดา พัชรสุธาพิมลลักษณ์ พระบรมราชินี สมเด็จพระเจ้าลูกเธอเจ้าฟ้าพัชรกิติยาภา นเรนทิราเทพยวดี กรมหลวงราชสารินีสิริพัฒน์ มหาวัชรราชธิดา เจ้าคุณพระสิรินาถพิราชกัลยาณี คุณหญิงชยุตรา วชิรพัทธโสภา ยานาน จงบันดาลความสุขสวัสดีน้อมถวายแด่พระองค์ท่านอย่าโรยร่วง ปวงศัตรูผู้คิดร้ายเร่งพินาศ โรคภัยอุบาทว์อย่ายายี ภูตผีปีศาจและดาวร้ายอย่ารบกวน ขอให้พระองค์จงเจริญสิริสวัสดิ์พิพัฒนมงคล โชคลาภอาบอิ่มพระทัย พระองค์ปรารถนาสิ่งใดขอให้ได้สำริดสำเร็จผล ดังพระเจตจำนง ทรงเจริญพระราชสิริสวัสดิ์พิพัฒนมงคล ดลพระราชกรณียกิจให้สำริดดังพระราชประสงค์ ธำรงพระชนมายุยืนนาน เจริญด้วยเกียรติยศที่ยืนยง พระชนมายุยืน ขอให้พระองค์จงสุขสดชื่น สมหวัง ดังสาตะแก้วมงกตร้อยอยู่รังแผ้วผ่องชรา เกษมโสธิเทอญ To bodhiyā mūle sakyānaṃ nandivaḍḍhano, evaṃ tvaṃ vijayo hohi jayassu jayamaṅgale, aparājitapallaṅke sīse paṭhavipokkhare, abhiseke sabbabuddhānaṃ aggappatto pamodati. Sunakkhattaṃ sumaṅgalaṃ supabhātaṃ suhuṭṭhitaṃ, sukhaṇo sumuhutto ca suyiṭṭhaṃ brahmacārisu, padakkhiṇaṃ kāyakammaṃ vācākammaṃ padakkhiṇaṃ, padakkhiṇaṃ manokammaṃ paṇidhī te padakkhiṇā, padakkhiṇāni katvāna labhantatthe padakkhiṇe. Jayanto bodhiyā mūle sakyānaṃ nandivaḍḍhano, evaṃ tvaṃ vijayo hohi jayassu jayamaṅgale, aparājitapallaṅke sīse paṭhavipokkhare, abhiseke sabbabuddhānaṃ aggappatto pamodati. Sunakkhattaṃ sumaṅgalaṃ supabhātaṃ suhuṭṭhitaṃ, sukhaṇo sumuhutto ca suyiṭṭhaṃ brahmacārisu. Jayo hi jayassu jayamaṅgale, aparājitapallaṅke sīse paṭhavipokkhare, abhiseke sabbabuddhānaṃ aggappatto pamodati. Sunakkhattaṃ sumaṅgalaṃ supabhātaṃ suhuṭṭhitaṃ, sukhaṇo sumuhutto ca suyiṭṭhaṃ brahmacārisu. Padakkhiṇaṃ kāyakammaṃ vācākammaṃ padakkhiṇaṃ, padakkhiṇaṃ manokammaṃ paṇidhī te padakkhiṇā, padakkhiṇāni katvāna labhantatthe padakkhiṇe. Mettañca sabbalokasmiṃ mānasambhāvaye aparimāṇaṃ, uddhaṃ adho ca tiriyañca asambādhaṃ averaṃ asapattaṃ. Tiṭṭhañcaraṃ nisinno vā sayāno vā yāvatassa vigatamiddho, etaṃ satiṃ adhiṭṭheyya, brahmametaṃ vihāraṃ idhamāhu. Diṭṭhiñca anupagamma sīlavā dassanena sampanno, kāmesu vineyya gedhaṃ, na hi jātu gabbhaseyyaṃ punaretīti. Karaṇīyamettasuttaṃ. Mahākāruṇiko nātho hitāya sabbapāṇinaṃ, pūretvā pāramī sabbā patto sambodhimuttamaṃ, etena saccavajjena hotu te jayamaṅgalaṃ. Jayanto bodhiyā mūle sakyānaṃ nandivaḍḍhano, evaṃ tvaṃ vijayo hohi jayassu jayamaṅgale, aparājitapallaṅke sīse paṭhavipokkhare, abhiseke sabbabuddhānaṃ aggappatto pamodati. Sunakkhattaṃ sumaṅgalaṃ supabhātaṃ suhuṭṭhitaṃ, sukhaṇo sumuhutto ca suyiṭṭhaṃ brahmacārisu. Padakkhiṇaṃ kāyakammaṃ vācākammaṃ padakkhiṇaṃ, padakkhiṇaṃ manokammaṃ paṇidhī te padakkhiṇā, padakkhiṇāni katvāna labhantatthe padakkhiṇe. Natthi me saraṇaṃ aññaṃ, buddho me saraṇaṃ varaṃ, etena saccavajjena hotu te jayamaṅgalaṃ. Natthi me saraṇaṃ saraṇaṃ aññaṃ, dhammo me saraṇaṃ varaṃ, etena saccavajjena hotu te jayamaṅgalaṃ. Natthi me saraṇaṃ aññaṃ, saṅgho me saraṇaṃ varaṃ, etena saccavajjena hotu te jayamaṅgalaṃ. Yaṅkiñci ratanaṃ loke vijjati vividhaṃ puthu, ratanaṃ buddhasamaṃ natthi, tasmā sotthī bhavantu te. Yaṅkiñci ratanaṃ loke vijjati vividhaṃ puthu, ratanaṃ dhammasamaṃ natthi, tasmā sotthī bhavantu te. Yaṅkiñci ratanaṃ loke vijjati vividhaṃ puthu, ratanaṃ saṅghasamaṃ natthi, tasmā sotthī bhavantu te. Dukkhappattā ca niddukkhā, bhayappattā ca nibbhayā, sokappattā ca nissokā hontu sabbepi pāṇino. Ettāvatā ca amhehi sambhataṃ puññasampadaṃ sabbe devānumodantu sabbasampattisiddhiyā. Dānaṃ dadantu saddhāya, sīlaṃ rakkhantu sabbadā, bhāvanābhiratā hontu, gacchantu devatāgatā. Sabbe buddhā balappattā, paccekānañca yaṃ balaṃ, arahantānañca tejena, rakkhaṃ bandhāmi sabbaso. Bhavatu sabbamaṅgalaṃ, rakkhantu sabbadevatā, sabbabuddhānubhāvena, sadā sotthī bhavantu te. Bhavatu sabbamaṅgalaṃ, rakkhantu sabbadevatā, sabbadhammānubhāvena, sadā sotthī bhavantu te. Bhavatu sabbamaṅgalaṃ, rakkhantu sabbadevatā, sabbasaṅghānubhāvena, sadā sotthī bhavantu te. Nakkhattayakkhabhūtānaṃ, pāpaggahanivāraṇā, parittassānubhāvena, hantvā tesaṃ upaddave. Nakkhattayakkhabhūtānaṃ, pāpaggahanivāraṇā, parittassānubhāvena, hantvā tesaṃ upaddave. Nakkhattayakkhabhūtānaṃ, pāpaggahanivāraṇā, parittassānubhāvena, hantvā te Sādhu, sādhu. พระสงฆ์ทรงสมณศักดิ์ 10 รูป ประกอบด้วยพระเดชพระคุณหลวงพ่อพระเทพรัตนนายก เจ้าคณะจังหวัดลำพูน วัดพระธาตุหริภุญชัยวรมหาวิหาร ได้นำพาคณะสงฆ์เจริญพระพุทธมนต์บูชาพระนพเคราะห์ ตามกำลังวันแห่งพระนพเคราะห์ทั้งเก้า และได้ดับเทียนน้ำพระพุทธมนต์ในบทอุยโยชนะเทวตาคาถา ในลำดับนี้ ขอเรียนเชิญคุณท่านดอกเตอร์ชวีวรรณ คำภา ได้อัญเชิญผ้าไตรพระราชทาน ไทยธรรม สิ่งของพระราชทาน และสังฆทานพระราชทานของพระบาทสมเด็จพระเจ้าอยู่หัว และท่านพลตรีหญิงคุณหญิงชยุตา วชิรพัทธโสภา น้อมถวายแด่องค์หลวงพ่อพระธรรมเสนาบดี เจ้าอาวาสวัดพระธาตุดอยสุเทพ ราชวรวิหาร ขอเรียนเชิญครับ โดยทั้งหมดจะมีอยู่สี่สำรับในสังฆทานหลวงภายใต้มหาพิชัยมงกุฎ มีอักษร บพ. จะเป็นอีกชุดใหญ่สองชุด ซึ่งเป็นตราสัญลักษณ์ในท่านพลตรีหญิง คุณหญิงชยุตา วชิรพัทธโสภา ครับ ขอพนักงานเจ้าหน้าที่เราด้านข้างด้วยนะครับ ซึ่งเป็นสิ่งของพระราชทานในจำนวนห้าสำรับใหญ่ เมื่อคุณท่านดอกเตอร์ชวีวรรณ คำภา น้อมถวายสิ่งของพระราชทานแล้ว สิ่งของโดยเสด็จพระราชกุศลจะขอเรียนเชิญนะครับ คุณชนินทร์ ตั้งบำรุงพงษ์ และคุณเรวดี คงพัฒนโยธิน คุณพี่ชนินทร์หรือว่าคุณพี่เล็กของเรานะครับ กำลังสำคัญยิ่งในการประกอบพิธีทุกๆ ครั้ง จะได้น้อมถวายผ้าไตรและกล่องไทยธรรม โดยเสด็จพระราชกุศล คำว่าโดยเสด็จพระราชกุศล เมื่อมีสิ่งของพระราชทานหรือในการมงคลพิธี ที่ในหลวงพระราชทานหรือโปรดเกล้าโปรดกระหม่อมให้จัดขึ้น เมื่อมีผู้ศรัทธาสาธุชนได้ร่วมถวายนั้น เราเรียกว่า โดยเสด็จพระราชกุศล ขอเรียนเชิญครับ คุณพี่เล็กนะครับ คุณชนินทร์ ตั้งบำรุงพงษ์ และคุณเรวดี คงพัฒนโยธิน ได้น้อมถวายแด่พระเดชพระคุณหลวงพ่อ ลำดับนี้ ณ อาสน์สงฆ์พิธีทั้ง 10 รูป ซึ่งได้เทียบไว้ทั้ง 10 ชุด เป็นผ้าไตรและสิ่งของไทยธรรมนะครับ ในส่วนของชุดสำรับกาแฟ น้ำร้อน น้ำชา มีตราสัญลักษณ์ของวัดพระธาตุดอยสุเทพ เมื่อพระคุณท่านเดินออกจากพระวิหารจะได้รับ และนำทั้ง 10 ท่านเมื่อมานั่งเทียบด้านหน้าแล้วจะได้น้อมถวายพร้อมกัน พระคุณท่านจะได้ส่งต่อในด้านหลังนะครับ รูปแรกที่เบื้องหน้าพระเดชพระคุณหลวงพ่อพระเทพรัตนนายก เรียนเชิญคุณภูมิทรัพย์ พ่วงนาคพันธ์ รูปที่สองเรียนเชิญคุณนวลชวีกมล ท่านที่สามเรียนเชิญคุณพัชรี ทรัพย์ทวีพร เรียนเชิญคุณเลอลักษณ์ คุ้มประยูร เรียนเชิญคุณอรทัย ใจเย็น เรียนเชิญคุณนพภูมิ ศรีนวลเขียว เรียนเชิญคุณสุขภูมิ ขวาเงิน เรียนเชิญคุณถวิล พวงมณี เรียนเชิญคุณอานนท์ ดวงชื่น และคุณพรพิมล ฝาเงินครับ ทั้ง 10 ท่านได้ถวายโดยเสด็จพระราชกุศลในการประกอบพิธี บูชาพระนพเคราะห์ เจริญพระพุทธมนต์ เฉลิมพระเกียรติ และถวายพระพรชัยมงคล แด่พระบาทสมเด็จพระเจ้าอยู่หัว และพระบรมวงศานุวงศ์ ขอทุกท่านเข้ามานั่งพร้อมกันทั้ง 10 ท่านก่อนนะครับ เมื่อพร้อมแล้วจะได้น้อมประเคนพระสงฆ์ ทางนั้นท่านจะได้สืบต่อ ก็คือรับเป็นของสงฆ์และมอบให้กับพระสงฆ์ในแถวที่หลังทั้งห้ารูป เชิญทุกท่านครับ น้อมประเคนครับ เมื่อประเคนเรียบร้อยแล้ว ขอทุกท่านได้นั่งประจำเก้าอี้ก่อนนะครับ ในนามคณะสงฆ์ทั้งปวง ในเมตตาแห่งพระเดชพระคุณหลวงพ่อพระธรรมเสนาบดี เจ้าคณะภาค 7 เจ้าอาวาสวัดพระธาตุดอยสุเทพราชวรวิหาร พระสงฆ์นิกรชาวเชียงใหม่ ทุกหมู่เหล่า โดยเฉพาะอย่างยิ่งศิษยานุศิษย์ของวัดพระธาตุดอยสุเทพ ทั้งการคณะสงฆ์และฝ่ายบ้านเมือง ราชการ พี่น้องศรัทธาสาธุชนนั้น พระเดชพระคุณหลวงพ่อจะได้เมตตากล่าวถวายพระพรชัยมงคลแด่พระบาทสมเด็จพระเจ้าอยู่หัว พระบรมวงศานุวงศ์ หลังจากนั้นพระสงฆ์พิธีตั้งยถา พระเดชพระคุณหลวงพ่อจะถวายอดิเรกเป็นอันเสร็จพิธีในมณฑลพิธีนี้ครับ ขอถวายพระพร เจริญพระราชสิริสวัสดิ์ พิพัฒนมงคล พระชนมสุขทุกประการ จงมีแด่สมเด็จพระบรมบพิตร พระราชสมภารเจ้า ผู้ทรงพระคุณอันประเสริฐ ในการทรงพระกรุณาโปรดพระราชทาน ผ้าไตร เครื่องไทยธรรม และสิ่งของพระราชทาน ถวายแด่พระสงฆ์ในพิธีเจริญพระพุทธมนต์ นพเคราะห์ เฉลิมพระเกียรติ เพื่อความเป็นสิริมงคล แก่ประเทศชาติบ้านเมือง และพระสงฆ์นิกรชาวไทยทั้งประเทศ อาตมาภาพในนามคณะสงฆ์ ขอตั้งกัลยาณจิต ร่วมกับปวงชนชาวไทย ถวายพระพรชัยมงคล แด่พระบาทสมเด็จพระเจ้าอยู่หัว สมเด็จพระนางเจ้าสิริกิติ์ พระบรมราชินีนาถ พระบรมราชชนนีพันปีหลวง สมเด็จพระนางเจ้า พระบรมราชินี ตลอดถึงพระบรมวงศานุวงศ์ทุกพระองค์ ขอถวายพระพรมงคล แด่เจ้าคุณพระสิรินาถพิราชกัลยาณี และคุณหญิง ชยุตรา วชิรพัฒน์โสภา ด้วยสุภวาลดิถีนี้ ขอเทวดานพเคราะห์ทั้งหลาย ขอให้คุ้มครองดวงพระชะตา ดวงชะตา คุ้มโทษ คุ้มภัย sabbadosaṃ sabbabhayaṃ vinassantu ด้วยเดชะบารมีแห่งคุณพระศรีรัตนตรัย สิ่งศักดิ์สิทธิ์ทั้งหลาย พลานุภาพแห่งบุญกุศล ที่ท่านทั้งหลายได้บำเพ็ญมา และเทวานุภาพ แห่งเทวดานพเคราะห์ ได้โปรดอภิบาลรักษา ดวงพระชาตา พระบาทสมเด็จพระเจ้าอยู่หัว สมเด็จพระนางเจ้าสิริกิติ์ พระบรมราชินีนาถ พระบรมราชชนนีพันปีหลวง สมเด็จพระนางเจ้า พระบรมราชินี พระบรมวงศานุวงศ์ทุกพระองค์ เจ้าคุณพระสินีนาถวิราชกัลยาณี และคุณหญิงชยุตรา วชิรพัฒน์โสภา ประเทศชาติบ้านเมือง พระสกนิกรทั่วประเทศ มีความเกษมสันต์ และสำราญการเป็นนิจ จงเจริญด้วยอายุ วรรณะ สุขะ พละ ปฏิภาณ ธนสารสมบัติ มีความสุขทุกทิพาราตรีเทอญ ขอถวายพระพร Yathā vārivahā pūrā paripūrenti sāgaraṃ, evameva ito dinnaṃ petānaṃ upakappati. Icchitaṃ patthitaṃ tumhaṃ khippameva samijjhatu, sabbe pūrentu saṅkappā, cando paṇṇaraso yathā, maṇi jotiraso yathā. Sabbītiyo vivajjantu, sabbarogo vinassatu, mā te bhavatvantarāyo, sukhī dīghāyuko bhava. Sabbītiyo vivajjantu, sabbarogo vinassatu, mā te bhavatvantarāyo, sukhī dīghāyuko bhava. Sabbītiyo vivajjantu, sabbarogo vinassatu, mā te bhavatvantarāyo, sukhī dīghāyuko bhava. Abhivādanasīlissa niccaṃ vuḍḍhāpacāyino, cattāro dhammā vaḍḍhanti, āyu vaṇṇo sukhaṃ balaṃ. So atthaladdho sukhito viruḷho buddhasāsane, arogo sukhito hohi saha sabbehi ñātibhi. So atthaladdho sukhito viruḷho buddhasāsane, arogo sukhito hohi saha sabbehi ñātibhi. So atthaladdho sukhito viruḷho buddhasāsane, arogo sukhito hohi saha sabbehi ñātibhi. Atirekavasasataṃ jīvatu. Atirekavasasataṃ jīvatu. atirekavasasataṃ jīvatu, dīghāyuko hotu, arogo hotu, dīghāyuko hotu, arogo hotu, sukhito hotu. Paramendramahārājā siddhikiccaṃ siddhikammaṃ siddhilābho jayo niccaṃ. Paramendramahārājavarassa bhavatu sabbadā. ขอถวายพระพร Bhavatu sabbamaṅgalaṃ, rakkhantu sabbadevatā, sabbabuddhānubhāvena sadā sotthī bhavantu te. Bhavatu sabbamaṅgalaṃ, rakkhantu sabbadevatā, sabbadhammānubhāvena sadā sotthī bhavantu te. Bhavatu sabbamaṅgalaṃ, rakkhantu sabbadevatā, sabbasaṅghānubhāvena sadā sotthī bhavantu te. ในลำดับท้ายพิธี เจริญพระพุทธมนต์ บูชาพระนพเคราะห์ ถวายพระพรชัยมงคล และเฉลิมพระเกียรติในวันนี้ ขอเรียนเชิญคุณท่าน ดร.ฉวีวรรณ คำภา ประธานในพิธีกราบพระรัตนตรัย เบื้องหน้าโต๊ะหมู่บูชา ถวายความเคารพพระบรมฉายาลักษณ์พระบาทสมเด็จพระเจ้าอยู่หัว กราบพระเดชพระคุณหลวงพ่อพระธรรมเสนาบดี สำหรับลูกศิษย์ของแต่ละวัดรอสักครู่นะครับ ท้ายที่สุดนั้นพระเดชพระคุณหลวงพ่อจะได้ประพรมน้ำพระพุทธมนต์ ณ สตวงพระนพเคราะห์ เพื่อการเสร็จพิธีอันเป็นสมบูรณ์อย่างยิ่ง พระสงฆ์จะได้ชยันโตหนึ่งคำรบ หลังจากนั้นจะได้น้อมถวายภัตตาหารเพลที่กุฏิรับรองนะครับ ตรงเฟื่องฟ้า ครับ เชิญทุกท่านนั่งลง เชิญคุณหญิงไปนั่ง ทุกท่านที่ในมณฑลพิธีที่สตวงบวงสรวงเลยนะครับ หลวงพ่อประพรมน้ำพระพุทธมนต์แล้วจะได้ประพรมให้ทุกท่าน เรียนเชิญทุกท่านตรงที่เราจุดเทียนชัยมงคลเลยนะครับ หลวงพ่อจะได้ไปประพรม ณ สตวงบวงสรวงด้านนอก แล้วหลวงพ่อจะตรงไปยังอาคารหอฉันเลยนะครับ พระสงฆ์ท่านนั้นเจริญชัยมงคลคาถาหนึ่งคำรบหนึ่งรอบ ประกาศนิมนต์ฉันนะ คณะพระติดตามของพระคุณท่านทุกรูปด้วย ที่กุฏิรับรองนะครับ ตอนนี้ใช้เวลาประกอบพิธี 2 ชั่วโมงโดยประมาณนะครับ เชิญแขกผู้มีเกียรติทุกท่านครับ ท่านคณะเจ้าภาพ เชิญคุณท่านนะครับ ที่สตวงบวงสรวง กราบนิมนต์พระคุณท่านทุกรูป Bodhiyā mū